사랑을 관측하는 중입니다. 우담. 살다 보면 인생은 늘 우상향도 코사인도 아니야. 예상치 못한 기울기를 만나 험준한 산을 기어오르고 낭떠러지에서 굴러 인생값이 Y축의 0점 위로 올라가길 하염없이 올려다보기도 해. 빨리 걷는 연인에게 걸음폭이 왜 이리 넓냐 심통이나 나의 기울기에 맞춰달라 떼쓰기도 하지. 그래도 디딘 발이 4개라 벼뜨는 냇가에서 서로를 덜어준 고마운 발도 주물러줄 수 있어. 하나보다 둘이 낫다고 우리 발 앞의 등불과 함께 해온 호흡이 우리를 도와줄 거야. 험준하고도 가파른 3차원의 굴곡들이 더 높은 차원에선 단순한 그저 얇디 얇은 선 하나일지도 몰라. 그러니 말이야, 나를 잡고 있는 손에 힘을 조금만 더 줄래? 전처럼 내 눈을 바라봐 줄래? 커피, 연보라색 양말, 그리고 립글로스. 단정한 셔츠와 재킷을 걸치고 누가 봐도 멀쩡히 사는 사람처럼 키보드를 성의껏 두드리며 생각한다. 어차피 시들 거 꽃은 왜 사며, 어차피 떠날 거 약속은 왜 하며. 이런 비생산적인 일들을 하면서 효율을 외치는 나. 참 가소롭다. 퉁퉁 부은 눈으로 툴툴 키보드를 두드린다. 어차피 먹을 거 이는 왜 닦고, 어차피 화장실 갈 거 먹긴 왜 먹고. 사시나무 떨리듯 툴툴대는 책상 및 발에는 가장 좋아하는 연보라색 양말을 신겼다. 입술은 나름 좋아하는 딸기 립글로스도 바르고. 커피 한잔 하시죠. 그래, 나가자. 아이스 아메리카노 한 잔 들이켜면 되겠지. 그래도 커피 마시자는 말은 꽤나 따뜻하다. 나쁜 놈이에요. 과장님 같은 좋은 사람을 이렇게 울리다니요. 이런 사람 몰라보는 그 사람이 등신이죠. 아, 감동인가 어지러움인가. 얼음 따라 심장 박동이 얼어붙는다. 남이 사줘서 아무거나 싼 걸로 골랐다. 카페인이 안 받아 원래 커피 안 마시는데. 오늘 잠 다 잤다. 잘 됐어 정말. 세상 쓸데없이 꿈은 안 꾸고 싶었는데. 아무리 예쁜 양말을 골라 신고 아무리 립글로스를 발라보아도 그게 티는 나나 보다. 꿈의 숲 소나타 1악장. 천진난만하게 통통 튀는 벚꽃이 눈동자에 가득한 단전에서 우러나는 웃음소리가 벚꽃보다 사랑스러운 그런 만남. 2악장 익살스럽고 유쾌하게
같이 있으면 깨발랄 초딩도 됐다가 걸걸한 아저씨도 됐다가 웃느라 목이 쉬어버려 할부지가 되어버렸다. 나는 힘이 세다. 난 강아지. 나는 고양이. 집 주소를 불러줘. 집 주소. 인간은 우주로 가고 싶어하는 욕망이 있지. 미래엔 우주 지도 앱이 나올 거야. 3차원에 사는 우리는 우주를 이해할 수 없어. 왜지? 왜지 감자? 응? 사막장 속삭이듯 작게. 봄꽃은 추위를 겪지 않으면 봉오리를 내지 않아. 잊으려 하지 않아. 마음속에 품고 살기에 다신 오지 않을 것 같았던 이 봄도 따뜻하게 웃으며 맞이할 수 있어. 클래식을 좋아하는 내가 산 첫 재즈. 그 모든 긴가민가한 물음표들이 다 부질없는 빗방울처럼 녹아들어 땀이 되었다. 너의 손을 잡고 나니 선반 위 책들을 훑어본다. 우리가 있는 곳이 서점인지 꿈속인지 다시 언제 또 잡게 될까? 공기를 훑어본다. 어쩌다 이 재즈 LP판이 내 손에 들렸는지는 기억이 나지 않는다. 사실 나는 재즈보단 클래식인걸. 그 초록빛, 아이같이 들떠있던 너의 목소리인지 아님 그날 돌아가던 초록빛의 회전판인지 그날 쿵쿵 울려치던 게 멋모르고 집은 재즈의 드럼 소리인지 미친듯이 온몸을 돌던 내 심장의 혈액인지 아니면 놓지 못했던 두 번째 땀에 젖은 깍지 박동인지. 시인의 13살. 유난히도 자연이 주는 고즈넉함을 좋아했던 아이 시절. 친구들하고 방과 후에 어울려 노는 것도 잠시, 무엇보다 혼자 자연을 관찰하고 탐험하는 시간을 가장 설레하였다. 13살, 서쪽 창문이 있던 아이의 작은 방으로 주황빛 저녁 노을이 사선을 그리며 침대 밑에 꼼지락대는 발을 간지릴 때 햇살의 움직임을 따라 방석을 옮겨 다니며 주황빛 포물선이 창문 너머로 없어질 때까지 하염없이 앉아 그 포근함을 즐기는 것이었다. 14살, 바람이 부는 날. 그냥 바람이 아니다. 뭔가 무슨 일이 일어날 것 같은 심상치 않은 바람이어야 한다. 그런 바람이 방 창문으로 들어오면 바로 좋아하는 옷을 찾으러 옷장을 열어본다. 발가락 사이로 바람이 지나가는 앞이 뻥 뚫린 슬리퍼와 바람에 살랑대는 손길이 더 잘 느껴지는 얇은 하얀색 플레어 원피스를 입고서 아파트 동 사이 시원한 바람골로 달려나가 샛길 나무들이 바람에 부딪혀내는
부스럭거리고 찰랑거리는 소리와 나뭇잎 사이로 들어오는 반짝임 속에 하염없이 몸을 맡기는 것이었다. 마치 피터팬의 웬디가 되어 하늘로 둥실 떠올라 날아갈 수 있을 것 같았는데 그때만 해도 큰 바람에 몸이 슬쩍 떠오를 정도로 가벼웠으니 할 수 있던 상상이다. 15살. 장맛비가 억수로 퍼붓는 7월 말 어느 주말. 삼선 슬리퍼를 신고 우산 없이 뛰쳐나가 뒷산 언덕 아래쪽으로 달려가면 엄마가 잔소리를 걱정한 적은 사실 없었다. 장맛비가 한 움큼 모여서 폭포처럼 흘러내리는데 발가락 사이로 빠져나가는 간지러운 물줄기가 몽글거리고 자유로웠다. 마치 내 발가락들이 잉어가 되어 뒷물 사이로 헤엄치는 느낌이었달까. 9살. 혼자서 도서관이 있는 동네 뒷산에 올라가 시간 가는 줄 모르고 책을 다 보고 나오면 저녁 어스름이 서쪽 골짜기부터 캄캄하게 깔릴 즈음 어느 쪽으로 가야 예쁜 오솔길이 나올까? 어느 쪽으로 가야 토끼굴이 나올까? 바스락거리는 가을 낙엽길 사이로 죽어 말라있는 바삭한 사마귀들을 까치발로 총총 피해서 돌아다녔다. 산나물과 견과류를 종류별로 모아 먹으면 탈이 나나 안 나나 효능을 알아보기도 했다. 다행히 살아있다. 커다란 배낭에 락앤락통, 집게, 가위, 메모장을 야무지게 넣고 신기하게 생긴 모든 걸 모았더랬다. 분홍돌멩이, 마른 버섯, 집이른 조개 껍데기, 깨진 도토리, 이끼풀까지. 어둡지 않은 밝은 낮에는 푸른 산길 사이에 웅크리고 앉아 어쩔 땐 멀찍이, 어쩔 때는 가까이 들리는 새소리를 지그시 눈 감고 듣다가 하늘에 떠있는 구름과 돌 사이에 피어난 작은 풀꽃들에 유심히 말 걸기가 일상이었다. 그 시절 시인은 꼬마 탐험가였고 신분을 숨기고 세대를 지켜주던 비밀스러운 용사였다. 그리고 그 시절 몇 번이고 돌려본 영화는 비밀의 화원이었고 책장이 너덜너덜해질 때까지 본 책은 타샤의 정원과 초록지붕의 N 시리즈였으니 13살의 시인은 그렇게 자연 속에서 혼자 시를 지으며 자라났다. 그때 중얼거리고 일기장에 끄적거리던 시들은 어느샌가 행방을 감추었지만 지금의 나를 보면 그때부터 지금까지 참 한결같고 변함이 없어 뵌다. 좀 때같아 까무잡잡해졌을 뿐. 진라리로 가는 기차 안에서. 작년 봄 나는 무궁화호를 타고서 올해 나는 한 줌의 재가 되어 있을 거라 생각했어. 이것이 마지막 여행이라고. 내년엔 볼 수 없을 거라 여겼던 진라리 이 시골길을 지도에 저장해 놓으며 꼭 와보고 싶다. 습관적으로 메모해 두면서도 내심 속으로는 일어나지 않을 일이라고 비웃었어. 1년 뒤 같은 무궁화호를 타고서 내 오감은 살아 숨쉬며 덜컹거리는 이 기차 레일을 오롯이 느끼며 그때와 변함없는 멀쩡한 사지를 달고서 그저 한 편의 시가 되기 위해
아니, 그런 낭만적인 말도 필요 없이 그저 봄꽃을 보러 떠나고 있어. 그때보다 난 혈색이 많이 돌아 있어. 가끔 손거울로 립스틱을 고쳐 바르며 오늘 좀 예쁘네 속으로 생각하며 흐뭇해하는 그런 봄이 와서 마냥 좋은 여자로 살고 있어. 다 죽어가는 송정이 아니라. 그때 난 너라는 창문을 통해 세상을 봤었나 봐. 네가 성에가 끼면 세상이 뿌옇게 보였고 네가 덩굴에 가려지면 떼줄 생각은 못하고 어둡다 어둡다 너한테만 뭐라고 했어. 그런 덩굴에 가시에 숨막혀 허덕이던 건 너였고 오히려 나한테 가시가 닿지 않도록 온몸으로 막아주다 금이가 깨져버린 것을 난 너의 사랑이 부족했다. 두껍지 않다. 철없이 부서진 창문 조각을 붙들고 원망만 했어. 그 얇디 얇은 한 장의 투명한 유리에 금이 갈 동안 모진 바람을 견디느라 바들거릴 동안 나는 아이처럼 안아달라 조르기만 했어. 더는 못 버티겠다. 울부짖는 너를 보며 난 나를 지켜달라. 네가 있어야 내가 행복하다. 그 말들이 얼마나 잔인하게 들렸을까. 그래서였을까. 날 잡은 너의 손을 내가 밀어냈을 때 그제야 너도 숨을 쉴 수 있었던 걸까? 참고 참고 사랑으로 사랑 하나로 버티다. 그렇게 자유롭게 깨져 더 이상 아무것도 하지 않아도 되는 기차의 진동에 손글씨가 어지러이. 나는 주연도 조연도 아닌 너를 한 계절이 제 역할을 다하고 물러나면 무대 뒤에서 허둥지둥 다음 계절의 옷을 꺼내 입히고 지나간 계절에 땀을 부채질해주는 네 차례네, 아니 내 차례네 꼬이지 않게 줄 세우는 안쓰럽고도 고마운 존재가 있습니다. 그 옆을 스쳐 지나치지 않고 그 땀방울을 수정처럼 바라보며 말없이 지켜봐주는 조용히 그를 위해 시를 쓰는 그것이 내가 하는 사랑입니다. 나는 한여름의 무대 주인공보다 늦여름 뒤에서 애쓰는 그 일을 사랑합니다. 정말 좋아했던 계절. 한여름날 아이들의 웃음소리, 노을 필 무렵의 놀이터 분수, 두근거리는 비트의 카페 플레이리스트. 내가 좋아하는 여름날의 풍경이다. 그 풍경 속에서 우리는 슬리퍼를 찍찍 끌고 땀이 나도 깍지 끼고 쭈쭈바를 입에 물고 그늘길만 골라 걷다. 동네 만두 한 팩 사서 하단에 마주 앉았던 아직도 생생한 그날이 내가 참 좋아했던 그 계절의 풍경이다. 이번 여름은 쉽지 않아. 사우나 속에서 사는 느낌이다. 숨이 턱 막히고 발바닥은 끈적거린다.
내가 좋아하는 모든 날, 내가 지나가는 모든 길에 너의 목소리가 튀어나와 나를 마구 베고 가서 일기라는 진통제를 처방하고 시라는 소액을 맞는다. 있잖아. 나는 분수를 정말 좋아하는데 이번엔 근처에도 못 가겠더라. 가지에 매단 눈물 싸귀. 우리가 버텨온 시간은 누군가에게 용기이고 위로이고 희망이자 빛이 되리라. 그 누가 우리의 흉터를 들추어 눈을 흘긴다 해도 우리는 그 모진 바람을 눈물로써 딛고 일어난 한 줌의 용기요. 우리의 모습을 외면하거나 판단치 않고 있는 그대로의 나를 껴안고 끝내 일어선 한 줌의 포옹이요. 우리가 헤맨 여정은 나처럼 아픈 이도 다시 피어날 수 있다는 희망이며 상처가 모든 것의 끝이 아닌 시작이란 하나의 증거요. 캄캄한 흑색 터널을 지나는 그대들의 내일에 죽음의 손길을 뿌리치고 오늘을 살아 숨쉬는 우리는 한 줄기 빛이요. 고통의 가시밭길에 피 흘리면서도 제자리서 쓰러지거나 숨어들지 않은 우리의 발자취는 한편의 위로요. 그 누가 우리 보고 사랑할 자격이 없다 꺾으려 해도 또 한 번 사랑을 믿으려 일어선 두 발은 누군가의 가장 무거운 밤에 잠들게 해주는 하나의 노래요. 이 시를 읽고 있을 그대여, 외면하는 게 편해 차마 모른 채 했던 속마음을 해부하여 감히 내뱉기 어려웠던 그대의 가녀린 눈물싸기들을 내가 대신 가지에 매달아 주리. 햇살 아래서 보송이 마르도록 바람 잘 드는 곳에서 선선히 마르도록 내가 대신 먼저 용기를 내어주리. 쓰러져 있지 말고 천천히 일어서기를. 그대의 빛을 내가 함께 나누고 싶으니 부디. 홀씨. 혹시나 남아있을 미안함도, 혹시나 남아있을 뒤틀린 이기심도, 혹시나 남아있을 죄책감도, 혹시나 남아있을 자기 방어도, 바람에 내맡겨 날려보내렴. 새로운 땅으로 날아가 숨을 틔우고 뿌리를 내릴 때 그제야 홀씨는 피어난단다. 바람에 몸을 띄우는 용기, 줄기에서 떨어질 용기, 새똥이 떨어져도 괜찮다는 용기, 모르는 곳을 향해 날아갈 용기. 그 작은 홀씨는 해내고
숨을 틔우고 뿌리를 내려서 그렇게 너는 너 자신이 되어 작지만 눈부신 모습으로 태어난단다.